बिल्कुल इवॉल्व है नेशनल आर्ट पुरस्कार कार्यक्रम तुमदो सारी चरकूर लेनिन वोल्गा मेमोरियल 10-14 और 9 इयर्स मेमोरियल नेशनल आर्चरी चैंपियनशिप चित्तूर जिला आर्चरी एसोसिएशन टीटीडी अदेवधन चित्तूर जिला ओलंपिक असोसिएशन कोटदाटी आंध्र प्रदेश सहकार चैंपियनशिप 26 राष्ट्रीय 600 मंदिर रिकार्ड 19 वैस नीचे 14 बालबालिकल चला पेद प्रपंच चूसान चार गाली वाली शरण में मरी सप्तगि वासी श्रीनिवास शरण नमस्कार चयन द्वारा मलि बाणा तन अवन की मूडव बाणा तन अलगा शरण नमस्कार शरण संधन द्वारा कार्यक्रम प्रारंभे कार्यक्रम में हमाचल बी गोपालकृष्णारे गलसी श्रीनिवास वीरंत पड़े वी कार्यक्रम विन विद्य मन मन अति प्राचीन क्रीड मुख्य प्राता वेल 140 संवसाल कानव मध्य अर्चु इंद्र प्रस्थान विद्यपरस्था नाटकारी ने अमरावती नाट विजयवाड़ मध्य विजयवाड़ की चेरकनी इंद्र कि तपस्त परमशिवी पाशुपास्त्र बटी ने धनुर्विद्य की चरित्र अदे विधा चोड़ विष्णुपति अनेक मंदिर राजुराजु आंध्रप्रदेश प्राप्त वाला राजाचर इतर जीतने महाविष्णु धनस्स शरण आयन अस्त्र नारायण अस्त्र परम शिव धनस्स पिनाकी आय अस्त्र रेटी ना कुमारे दालिस्वी तन धनस्स पिनाकी पेर पे अस्त्रा की स्वयं कृषि तन अंदर पेर तो लेना तैयार इनके ओलींक्स चेरकोवाल अल्टिमेट पुलिसई स्वच्छ पोर्टल द्वारा 18 प्रजक आशादीप प्रजल द्वारा मैं 125 मंद भारतीय टोक्यो ओलींक्स दालिस्वी दालिस्वी साक्षर देशा की मेडल अच्छी वोलगाचि अकादमी शिक्षण पी देशा की चीना ओलींक्स आंध्रप्रदेश प्राति्य वह रियो ओलींक्स की अर्हत साधु वोलगाचि अकादमी आध्य मंगल सिंह अर्जुन वारी पागोना अट्ठे मेटे आचरण द्वारा कुमार लेकिन वोलगाचि अकादमी प्रजल द्वारा देशा अच्छी तिपति नगर में टीटीडी सहकते मिलकाल ओलींपियस भारत देश अच्छे अवकाश होटीडी विद्य दृष्टि मिली पेद विश्वविद्यालयों पेद पाठशाल मरी अध्ययन वेद बोधि अध्ययन वेद अंशमें धनुर्वेदा मैं प्राक्टल विल विद्य ने प्रदर्शित द्वारा भारत देशा की पथकाल कीचे अवकाश तिरुमला तिरुपति देवस्था मैं महाविष्णु धनस्स शरांग आय अस्त्र नारायणास्त्र शरांग नारायणास्त्र विवलते एला घींकार ध्वजरोहणा जो अवी ईद रोज तिरुपति नगर में पिनाकी संधुपटास्त्र शरांग संधी नारायणास्त्र मरी मैदान आर रोज तिगड़ता वीरंत प्रिंट मीडिया इलेक्ट्रॉनिक सहकारी जातीय चैंपियनशिप जीतना चेयर सहक राष्ट्र प्रभुत्में समस्या परस्तों राष्ट्र प्रभुत्में सपोर्ट आंध्रप्रदेश सपोर्ट स्पोर्ट्स की रामबाण दाखी मन बोर्ड बंद प्रकाश रहा अवकाश बीजेपी वाल अभिवृद्धि अभिवृद्धि मुख्य हिंदू मत संबंधी
ఆవిడ యొక్క ఇది నిర్విద్య నిర్విద్య ఏన్షియంట్ గేమ్ ఆర్ట్ ఇది చాలా ముదాహం చైతన్యనారాయణ గారు ఏ విధంగా కనుక్కోవాలి మొదట
మనం ఎందుకంటే తొందరగా మనం నిర్మాణానికి అనుకుంటే ప్రయత్నం చేస్తామంటే తొందరగా మనం దాని నుంచి మన స్మరణ సమావేశం కాపాడే వాళ్ళు అవుతాం. కాబట్టి దీనిపైన ఒక అవగాహన మీ అందరికీ ఉండాలి. మామూలుగా జలుబు దగ్గు చేస్తుంటారు, జలుబు దగ్గు చేసినంత మాత్రం న్యూమోనియా కాదు, గుర్తుపెట్టుకోండి. న్యూమోనియాని ఎప్పుడంటామంటే బిడ్డ ఊపిరి తీసుకోవడం స్పీడ్ గా తీసుకుంటారు. మామూలు తీసుకున్నాకనే ఎక్కువ జలుబు దగ్గు జ్వరం ఉండి ఊపిరి చాలా స్పీడ్ గా తీసుకుంటుంటే, అంటే పక్కలేగలము ఎక్కువ ఊపిరి గసలాగా తీసుకోవడం అంటే ఏమంటే దాన్ని న్యూమోనియా అనేదానికి అస్తారు. సో ఆ స్టేజ్ లో అంత ఆ స్టేజ్ వెంటనే మీద ఎప్పుడైతే ఊపిరి స్పీడ్ గా తీసుకుంటే మీకు అనుమానం వచ్చినప్పుడు వెంటనే డాక్టర్ గారిని సంప్రదిస్తే దాన్ని సీరియస్ గా పోనీయకుండా మనం కాపాడగలిగిన వాళ్ళు అవుతాం. ఎంత తొందరగా వైద్యం చేసుకుంటే అంత తొందరగా నయం అవుతుంది. సో దీనికి అందువల్ల ఇప్పుడు మామూలుగా ఇంతకుముందు మీకు చెప్పినట్టు ప్రపంచ దేశాల్లో 44% న్యూమోనియా ఉండే కేసులు ఒక 5 దేశాలకే పరిమితమైనవి. మిగతా దేశాల్లో అసలు న్యూమోనియా లేదు, ఈ 5 దేశాల్లో పరిమితమైంది. ఎందుకు ఆ దేశాల్లో లేదు, ఈ 5 దేశాలు పరిమితమైందంటే దీన్ని నివారించేదానికి వ్యాధి నిరోధక టీకాలు వేస్తారు. ఆ వ్యాధి నిరోధక టీకా మన దేశంలో టీకా ఇంప్లిమెంట్ చేయలేదు. ఎందుకు చేయలేదంటే అది సార్ చెప్పడానికి ఇంతకుముందు ఖర్చుతో కొడుకుంటాం మళ్ళీ. సో ఈ మిగతా ఈ 5 దేశాలు పూర్ దేశం, అంటే ఆర్థికంగా వెనకబడే దేశాలు, ఈ 5 దేశాల్లోనే ఉంది న్యూమోనియా. సో ఈ దేశాల్లో ప్రపంచం అంతా న్యూమోనియాను ప్రివెంట్ చేయగలుగుతున్నారు, కంట్రోల్ పెట్టగలుగుతున్నారు. ఈ 5 దేశాలు తెలియదు కాబట్టి ప్రపంచ ఆరోగ్య సంస్థ ఈ 5 దేశాలకు ఏం చెప్పిందంటే మీ దేశాల్లో దీనికి నివారించడానికి ఈ వ్యాక్సిన్ మీరు ఇంప్లిమెంట్ చేయండి అని చెప్పారు. సో దాంట్లో మనకు కొంచెం ఖర్చులు కొనుక్కునే పని కాబట్టి బహుశా 2018 నుంచి ప్రభుత్వ హాస్పిటల్లో కూడా ఈ వ్యాధి నిరోధక టీకా ఇంప్లిమెంట్ చేయడానికి ప్రభుత్వం ప్రయత్నం చేస్తుంది. అది తొందరలో ఇది అందరికి పేద ప్రజలు కూడా అందుబాటులోకి వస్తుంది. మీరు అనుకోవచ్చు ఇంత కాస్ట్ అయినది, మేము పేదవాళ్ళం కదా, మాకు అందుబాటులో లేదు, మేము ఎంత నివారణ అంటే మేము మా బిడ్డలు న్యూమోనియా చనిపోవాల్సిందా అని క్వశ్చన్ చేయొచ్చు పేదవాళ్ళందరూ. లేదండి, మీరు తగు జాగ్రత్తలు తీసుకుంటే న్యూమోనియా రాకుండా కాపాడుకోవచ్చు, న్యూమోనియా పోకుండా చేసుకోవచ్చు. దాంట్లో ఏమి మొదటి జాగ్రత్త ఏంటంటే నాకు చెప్పినట్టు తల్లి పాలు పుట్టిన వెంటనే ఎంత తొందరగా అయితే వీలైనంత తొందరలో తల్లి పాలు పట్టించడం, 6 నెలల వరకు తల్లి పాలు తప్ప ఇంకొక వేరే పాలు ఇవ్వకుండా పోవడం, తల్లి పాలు తప్ప ఇంకా వేరే ఏమి వేయకూడదు, ఒక చుట్ట నీరు కూడా వేయనక్కర్లేదు, తల్లి పాలు మాత్రమే ఇవ్వాలి. ఏదైనా డాక్టర్ గారి సలహా మేరకు ఏమైనా మందులు ఏమిస్తే అవి అప్పుడప్పుడు అవసరమైనప్పుడు వేసుకోవచ్చు, కానీ తల్లి పాలు తప్ప ఇంకా వేరే ఏమి ఇవ్వట్లేదు. కానీ ఎక్స్క్లూసివ్ బ్రెస్ట్ ఫీడింగ్ అంటారు. ఎవరైతే ఎక్స్క్లూసివ్ బ్రెస్ట్ ఫీడింగ్ ఇస్తారో, అంటే తల్లి పాలే ఇస్తారు 6 నెలల వరకు, వాళ్ళకు వాళ్ళ బిడ్డలకు న్యూమోనియా వచ్చే ఛాన్సెస్ చాలా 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 తక్కువ ఉంటాయి. కాబట్టి తల్లి పాలు వ్యాధి నిరోధక టీకా కన్నా చాలా ముఖ్యమైనవి. కాబట్టి తల్లి పాలు మర్చిపోకూడదు. మీరే కాదు, మీ పక్కన మీకు తెలిసిన వాళ్ళు, మీ వెనక ఇంటి వాళ్ళు, పక్క ఇంటి వాళ్ళు అందరికీ కూడా చెప్పండి తల్లిపాలు ఇవాళ 6 నెలల వరకు ఎలాంటి పెట్టకూడదండి. అంత మనము నివారణ ఫస్ట్. సెకండ్, ఇంతకుముందు చెప్పినట్టు ఆ లక్షణాలు న్యూమోనియా పోతుంది, జలుబు దగ్గు ఉన్నప్పుడు వెంటనే ఫస్ట్ చూపించడం, డాక్టర్ గారు చూపించడం, దగ్గు జలుబు వచ్చినప్పుడు ఊపిరి కొంచెం స్పీడ్ గా తీసుకుంది అని డౌట్ వస్తే వెంటనే మళ్లీ డాక్టర్ కలవడం, దాని తక్కువ వైద్యం చేసుకున్నామంటే ఏమాత్రం ఆ సీరియస్ కండిషన్ పోనీయకుండా చేసుకోవచ్చు. న్యూమోనియాకు కావాల్సిన వైద్యం అంతా ప్రభుత్వ హాస్పిటల్ ఉచితంగా లభిస్తుంది, ఎక్కడెక్కడ పోనక్కర్లేదు, ప్రభుత్వ హాస్పిటల్ ఉచితంగా లభిస్తుంది. మీ కంగారు పడక్కర్లేదు, అయ్యో న్యూమోనియా వచ్చేసింది గవర్నమెంట్ హాస్పిటల్ వచ్చిందో లేదో ప్రైవేట్ హాస్పిటల్ పోవాలనే బాధ లేదు. న్యూమోనియా కావాల్సిన వైద్యం అంతా మన ప్రభుత్వ హాస్పిటల్ ఉచితంగా ఇస్తున్నారు. ఇక మూడవది ఏమనంటే వ్యాక్సిన్ కూడా తొందరలో ప్రభుత్వమే ఇంట్రడ్యూస్ చేస్తుంది మన హాస్పిటల్లో, గవర్నమెంట్ హాస్పిటల్లో, ప్రాథమిక ఆరోగ్య కేంద్రాల్లో చేస్తుంది. ఇప్పుడు మీకు చూసారు కదా, ఇంతకుముందు వ్యాక్సిన్స్ లేదు, ఇప్పుడు 5 జబ్బులు కలిసిన టీకా ఇప్పుడు వచ్చింది, అంటే ఇంకొన్ని రోజులు పోయినాక దీనికి కూడా వస్తుంది. కాబట్టి మెంబెల్ పడినట్ట లేదు, డబ్బు ఉండే వాళ్ళకే వాళ్ళు 9 చేసుకోవాలి మిగతా లేదన్న అపోహలు వద్దు. కాబట్టి మీరు చేయాల్సింది ఏమంటే తల్లి పాలు ఇవ్వాలి,
జబ్బు లక్షణాలు ఎప్పుడు కనిపిస్తే వెంటనే డాక్టర్ గారిని సంప్రదించాలి. ఈ రెండు చేసుకుంటే శిశు మరణాలు చాలా మనం తగ్గించవచ్చు. నెక్స్ట్ మీ ఆపరేబిలిటీ మీ స్టోమక్ ఏంటంటే ఈ వ్యాక్సిన్ కూడా పోవడం మంచిది. తల్లిదండ్రులందరికీ మరియు మీడియా ప్రముఖులందరికీ కూడా నా నమస్కారం. ఈ న్యూమోనియా అంటే ఊపిరితిత్తులకు సంబంధించిన జబ్బుని న్యూమోనియా అంటారు. ఇది చిన్నపిల్లల్లో ముఖ్యంగా 5 సంవత్సరాల లోపల ఉన్న పిల్లల్లో చాలా ప్రమాదం. తల్లిదండ్రులు దీన్ని గమనించలేరు. డాక్టర్ చెప్పినా కూడా ఇది ఏమి కాదు అనే నిర్లక్ష్యంతో బిడ్డ ప్రాణానికి ప్రమాదం అంటే సంబంధించే తప్పి దీనికి ఎందుకు ఇలాంటి రోజు జరుపుకొని ఇలా మీడియా అందరినీ పిలిచి పిల్లల తల్లిదండ్రులను పిలిచి ఇంత అవేర్నెస్ తీసుకురావడానికి కారణం అంటే ఇది నయం చేయగలిగే తప్పు, అంటే నివారించగలిగే తప్పు. తల్లులు గాని పిల్లలకి తప్పకుండా 6 నెలల వరకు పాలు ఇవ్వగలిగి డాక్టర్ చెప్పినట్టు తల్లులు అందరూ సరైన పోషకాహారాలు తీసుకుంటే వాళ్ళ పాల ద్వారా బిడ్డకి వ్యాధి నిరోధక శక్తి పెరిగి జబ్బు రాకుండా నివారించుకోవచ్చు. ఇంకా ముఖ్యమైన ఏంటంటే నివారించగలిగే తప్పు అంటే వ్యాక్సిన్ ఉన్నది, న్యూమోనియా రాకుండా వ్యాక్సిన్ ఉంది, ఇప్పుడు అందుబాటులో ఉంది. దీన్ని కానీ వేసుకుంటే 99% ఈ వ్యాధి నుంచి బిడ్డ ప్రాణానికి ప్రమాదం లేకుండా కాపాడుకోవచ్చు. కొంచెం కాస్ట్ అనిపిస్తుంది, బట్ మనం ఒక్కసారి అడ్మిషన్ హాస్పిటల్ పోతే ఎంటర్ అయ్యే ఫీజు కన్నా సగభావంకే నివారించుకోవచ్చు. జస్ట్ డాక్టర్ అడ్మిట్ చేయాలంటే ఇప్పుడు ఈ రోజుల్లో ప్రైవేట్ హాస్పిటల్స్ లో మీకు తెలిసింది ఎంత ఖర్చు ఉంటుంది, దాంట్లో సగం ఖర్చు కూడా కాదు. కాకుండా ఆ సమయానికి గొప్ప మనసు లేక మనీ ఖర్చు పెట్టేదానికి ఒప్పుకోక నివారించలేక పెద్దల్ని ఇబ్బంది చేసుకుంటున్నారు. కాబట్టి తల్లిదండ్రులు అందరూ గమనించాల్సింది, మీడియా వాళ్ళు కూడా గమనించాల్సింది, ఇది నివారించగలిగే తప్పు. తల్లి పాలిస్తే చాలా వరకు రాకుండా చేసుకోవచ్చు. వ్యాక్సిన్ వేసుకుంటే పూర్తిగా నివారించేసి శిశు మరణాలని మనం పూర్తిగా అరికట్టవచ్చు. ఈ అవేర్నెస్ తీసుకొచ్చేదానికి 20 ప్రముఖ చిన్నపిల్లల డాక్టర్లు అందరికీ కలిసి నేను తెలియజేయడానికి, తద్వారా మీడియా ద్వారా పేపర్లు టీవీలు అందరూ చదివి కొంతైనా మార్పు వచ్చి రాబోయే కాలంలో ఈ వ్యాధిని పూర్తిగా అరికట్టగలమని ఆశిస్తున్నాను. సెకండ్, గవర్నమెంట్ కూడా మేము ఇండియన్ అకాడమీ ఆఫ్ పీడియాట్రిక్స్ తరఫున ఆంధ్ర రాష్ట్రానికైతేమి భారతదేశానికైతేమి ఒక లెటర్ పెట్టుకున్నాం. ఇలాంటి వ్యాక్సిన్ ని గవర్నమెంట్ హాస్పిటల్ కూడా సప్లై చేసి పేద ప్రజలకు కూడా ఈ వ్యాక్సిన్ అందుబాటులోకి వస్తే చాలా వరకు ఈ వ్యాధిని నివారించారు. సో అందరూ కూడా నా కృతజ్ఞతలు. మనము ఈ 5 సంవత్సరాల లోపల పిల్లలు ఇంతకుముందు చాలా కాలం ఎవరు చనిపోతా ఉన్నాం. ఇంతకుముందు మెయిన్ గా ఇంతకుముందు ఎవరు అంటే పిలుగుల వల్ల చాలా పిల్లలు చనిపోవాళ్ళు. ఇంతకుముందు హాస్పిటల్ అడ్మిట్ అయ్యేవాళ్ళు చనిపోయేవాళ్ళు చాలా మంది. కానీ దానివల్ల ఓఆర్ఎస్ ఇవ్వడం గాని, తల్లిపాలు పెంచడం గాని, న్యూట్రిషన్ పెంచడం గాని, టీకాలు ఇవ్వడం గాని, వీటి వల్ల పేరుల వల్ల మరణాలు తగ్గిపోయినాయి. సో మన ఇండియాలో ఇప్పుడు అట్ ప్రెసెంట్ న్యూమోనియా వల్ల చనిపోయే పిల్లల సంఖ్య ఎక్కువైంది ప్రపంచంలో. కన్నా ప్రపంచంలో డెవలపింగ్ కంట్రీస్ లైక్ ఇండియాలో ఈ న్యూమోనియా వల్ల చనిపోయే కారణం ఎక్కువైంది సంఖ్య. సో దానివల్ల ఏం చేసిందంటే ఈ WHO అనేది ఒక్కో గ్రాము
ఇంప్లిమెంట్ చేసింది. దట్ ఈస్ ఏఐ కంట్రోల్ ప్రోగ్రామ్ అన్నారు. మన డెవలపింగ్ కంట్రీస్ మాత్రమే ఈ ప్రోగ్రామ్ ని వర్తింపజేసేలాగా చేసినారు. ఇది 5 సంవత్సరాల లోపల పిల్లలకు మాత్రం చేసినారు. ముఖ్యంగా మొదట 30 ఏళ్ల క్రితము ఎక్కువ విరేజనాలు వాంతులు పేదలతో అడ్మిట్ అయ్యేవాళ్ళు ఎంతో కొంత జరిగింది తగ్గింది. ఈ శ్వాసకోశం అంటే ఊపిరితిత్తులు మాత్రం ఏమాత్రం తగ్గలేదు, రానురాను ఎక్కువ అవుతాయన్నారు. ఎందుకు ఎక్కువతా ఉంది? చిన్నపిల్లల్లో పౌష్టిక ఆహారం లోపించినట్టు పోషణ తగ్గింది. ఆ కాలంలో బాగా ఆహారం పెట్టి బాగా కాపాడి వాటికి నిరోధశక్తి బాగుండేదన్నమాట. మరి ఇప్పటిలాగా దుమ్ము ఈ ధూళి మళ్ళీ ఒకరికొకరు దగ్గర దగ్గర ఉండడము అంటే ఓవర్ క్రౌడింగ్ అంటే ఇళ్లలోనే దగ్గర దగ్గర ఉండిపోవడము, గాలి దగ్గర లేని ఇళ్లలో ఉండడము, అందువల్ల ఏమవుతుందంటే ఈ సూక్ష్మ జీవులుంటాయి. ప్రతి జ్వరానికి జలుబుకి దగ్గర కూడా సూక్ష్మ జీవులు వైరస్ అని బ్యాక్టీరియా ఎన్నో ఉంటాయన్నమాట. అందువల్ల దెబ్బలు వచ్చాయి. ఈ రాను రాను కలుషితం ఎక్కువైంది. మనం తినే ఆహారంలో కూడా అంత పౌషకం లేదు. మనం తినే బియ్యం గాని పప్పులు గాని పాలు, ఇప్పుడు పాలు కొంటున్నాం ఎంతవరకు బాగుందని చెప్పలేము. ఆ పౌష్టిక ఆహారం తగ్గింది కాబట్టి శరీరంలో శక్తి తగ్గింది. తగ్గినప్పుడు జబ్బులు సులువుగా వస్తాయి. చూస్తున్నారు కదా, ఒక వారం రోజులు 10 రోజులు 15 రోజులు ఉన్నారు. మన ఈ చిన్నపిల్లల ఆసుపత్రుల్లో అయితే ఎప్పుడు 50-60 అడ్మిషన్లు జరుగుతుంటాయి. అందులోనేమో 30-40 అడ్మిషన్స్ చేరేవాళ్ళంతా కూడా ఈ శ్వాస చేస్తున్నారు అన్నమాట. ప్రభుత్వం వాళ్ళు ఈ మధ్య చాలా టీకాలు వేస్తారు, అంటే నివారించేదానికి పోలియో రాకుండా వేస్తారు. అందులో కాళ్ళు ఉప్పుడు కలగలేదు, కొత్త గుర్తి పోయింది. అట్లాగే వేదులు లేకుండా కరోనావైరస్ వ్యాక్సిన్ వేస్తారు. నిమోనియా సంబంధించిన కొన్ని కొన్ని వ్యాక్సిన్స్ ఉన్నాయి. కొత్తగా నిమోకాల్ వ్యాక్సిన్ చెప్పి కొన్ని కొన్ని చోట్ల అంటే ఇక్కడ ఆల్రెడీ మన దేశంలో 5 రాష్ట్రాల్లో ఫ్రీగా అయిపోతున్నారు. ఈ ఉత్తరప్రదేశ్ బీహార్ లాంటి దేశాలు ఈ న్యూమోనియా వ్యాక్సిన్ మన స్టేట్ కూడా వస్తుందన్నమాట. కాబట్టి మనం జబ్బు రాని కూడా చూసుకోవడం ముఖ్యం అన్నమాట. ఏ విధంగా తల్లిపాలు మాత్రమే 6 నెలలు ఖచ్చితంగా ఇవ్వాలి. తల్లిపాలు ఇస్తే గట్టి పునాది అన్నమాట. శరీరం బాగా అభివృద్ధి చెందుతుంది, మెదడు చెందుతుంది, మళ్ళీ మన యొక్క శరీర ఆరోగ్యం వృద్ధి చెందుతుంది. తర్వాత తగిన ఆహారం పెడుతూ పౌష్టిక ఆహారం. రెండవది వచ్చి టీకా, అంటే వ్యాధి నిరోధక టీకాలు మన ప్రభుత్వం వాళ్ళు రాను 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 అందిస్తున్నారు. ఇప్పుడు దగ్గర దగ్గర 7-8 రకాల ఇంజక్షన్లు ఇస్తున్నారు అనమాట. ఇంకా న్యూమోనియా వ్యాక్సిన్ ఉంటుందన్నమాట, అంటే నిమ్ము జరగడం అది కూడా ఇంకా కొత్తగా విద్యా సంవత్సరం మన స్టేట్ ఇప్పుడు రావచ్చన్నమాట. చాలా సంతోషం. కానీ మనం టీకాల పైన ఆహారం అంటే కూడా మన పిల్లలకి మంచి ఆహారం లేదు. ఇది ప్రతి ఒక్కరు కూడా ఇంకోటి ఏమంటే జలుబు దగ్గు ఎంత చేసుకున్నా వస్తుంది. మొదలకి వచ్చిన వెంటనే దగ్గర ఎవరు డాక్టర్తో ఆ దగ్గర బాలుమూడు పల్లె ఉన్నారు, అక్కడ ఏఎన్ఎంస్ ఉంటారు, వర్కర్స్ ఈ హెల్త్ వర్కర్ పెట్టారు, ఆటో వర్కర్ పెట్టారు, లేదు ప్రైమరీ హెల్త్ అని తెలిసిన ఆసుపత్రి ఉంది. ప్రతి ముక్కు జలుబుకి ఇక్కడ పరిగెత్త రాకలు తిరుగుతుంది. అక్కడ చూసుకొని వాళ్ళు చూసి అమ్మాయి సీరియస్ పడింది, వెంటనే వెళ్ళడం వచ్చేసారు. లేడు వచ్చారనుకోండి ఎక్కడ వెళ్ళినా అందరికి మద్రాసు పోయినా బెంగళూరు పోయినా ఏం చేయలేరు అనమాట. కాబట్టి దగ్గు వచ్చిన త్వరగా చూసుకోవడము ట్రీట్మెంట్ ఇవన్నీ కూడా ముఖ్యం. ఈ అవగాహన ఉంటేనే మీకు పిల్లలంతా కూడా మనకు ప్రతి ఒక్కరికి కూడా ఒకరు కాదు ఇద్దరు పిల్లలు మాత్రం ఉంటున్నారు. 6 రోజులు 10 రోజులు కనేవాళ్ళు, 1 రోజు చనిపోయేవాళ్ళు, 4 రోజులు మిగేవాళ్ళు అన్నమాట. ఇప్పుడంటే ఒకరు లేక ఇద్దరు అనుకున్నాం. అట్టేటప్పుడు చాలా జాగ్రత్తగా తీసుకొని సహా తీసుకొని ప్రతి చోట కూడా ఇప్పుడు మామూలు పనిలో కూడా ఎవరో ఆరోగ్య కార్యకర్తలు డాక్టర్లు ఉంటారు. ప్రతిదానికి పెద్ద పెద్ద స్పెషలిస్టులు తెలుగు డాక్టర్ అక్కర్లేదు. తెలుగు డాక్టర్ యొక్క పాత్ర ఎప్పుడు వస్తుందంటే జబ్బు ఎక్కువ ఇంత కాదంటే అక్కడ రావాలి. కాబట్టి ఈ అవగాహన మీరు ఇప్పుడు మీరు విని మీరు మాత్రమే కాకుండా మీ పల్లెలకు వేసి మీ పక్క చుట్టుపక్కల కూడా ఈ విధంగా చెప్పాలని చెప్పి అవగాహన రావాలి. థ్యాంక్ యూ.
everything is in you be the user. So concentrate here on this process. I'm going out there whatever you want to do. Okay, whatever you want to make from whatever. So there. You can't hear me, just concentrate here and then so that it's proper. Here.